హాయ్ అండి. అందరూ ఎలా ఉన్నారు? బాగున్నారా? అందరూ బాగుండాలి. మీరు బాగుండాలి, మీ దాంట్లో నేను కూడా ఇగో చూడండి, కాయలను మీరు ఏమంటారు? నిన్నైతే శుక్రవారం మార్కెట్ మాది ఇక్కడ. శుక్రవారం మార్కెట్లో అయితే తెచ్చుకున్నాము కూరగాయలు. ఈ కూరగాయలు ఏమంటారు? కాయలను మేమైతే గోకరకాయ అంటాం. మీరేమంటారో తెలియదు. ఇవాళైతే ఇగో ఇదే కూర మాది. ఇదే తెంపుతాని పెట్టుకున్నా, తెంపుదామని. మీరు కూడా ఏమేమో ఇదే కూరగాయలు మాది. మీరు కూడా ఏమేమి వండుకుంటారు? మీరు కూడా ఏమేమి కూరలో మాకు కూడా కామెంట్ బాక్స్లో కామెంట్ చేయండి. మర్చిపోకుండా లైక్లు కొట్టండి, నాకు సపోర్ట్ చేయండి, షేర్ చేయండి. మర్చిపోవద్దు. అందరికీ, చిన్న వాళ్ళకి పెద్దవాళ్ళకి అందరికీ బాయ్. నా తరపున సరే బాయ్. ఇవాళ ఇదే తెంపుదామని